78వ స్వాతంత్ర దినోత్సవం సందర్భంగా దేశవ్యాప్తంగా ఉన్న పాఠశాలలు, కార్యాలయాలు, ప్రధాన కూడళ్లు జాతీయ జెండాను ఎగురవేశారు. కాగా ఇండిపెండెన్స్ డే సందర్భంగా కేరళ రాష్ట్రంలో ఓ అద్భుత దృశ్యం అందరినీ ఆశ్చర్యపరిచింది. కేరళలో విద్యార్థులు, ఉపాధ్యాయులు మరియు కొందరు పెద్దలు కలిసి జాతీయ జెండాను ఎగురవేసేందుకు సిద్ధమయ్యారు. ఈ క్రమంలో పోల్ పైన జెండా ఇరుక్కుపోయింది. ఇదే సమయంలో అక్కడికి వచ్చిన ఓ పక్షి జాతీయ జెండాను విప్పి రెపరెపలాడించింది. దీంతో అక్కడ ఉన్నవారంతా ఒక్కసారిగా ఆనందాన్ని వ్యక్తం చేస్తూ చప్పట్లు కొట్టారు. దీనికి సంబంధించిన వీడియోను శిల్ప అనే మహిళ ఎక్స్ వేదికగా షేర్ చేశారు. మనుషులకే కాదు తమకు దేశభక్తి ఉందని ఆ పక్షి నిరూపించిందని నెటిజన్లు కామెంట్లు పెడుతున్నారు.